गौरभक्तवृन्द हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण భక్తులందరికీ భాగవతం క్లాస్లో 3వ స్కందం 25వ అధ్యాయం 41 శ్లోకంలో ఉన్నాము. అందరికీ స్వాగతం. నిన్న 40వ శ్లోకం చూసాము. ఆ 40వ శ్లోకంలో ఏం చూసామంటే, మరి భగవంతుడు భక్తి యోగంలో ఉన్నాం కాబట్టి ఈ చాప్టర్ అంతా కూడా మనకు ఈ భక్తి యోగాన్ని గురించి వివరిస్తోంది. నిన్నటి శ్లోకంలో విశ్వతోముఖుడైన నన్ను అనన్య భక్తితో అర్చించే భక్తుడు స్వర్గాభిలాషను గాని, లేదంటే ఈ భౌతిక ప్రపంచంలో మనకు ప్రలోభాలు కలిగించే విషయాలు ఏదైనా, ధన సంబంధమైన ఏ విషయమైనా, పశువులు, గృహాలు ఇలాంటివి కావాలని గాని, స్వర్గాభిలాషను గాని అతను వాంఛించడు. అటువంటి కోరికను త్యజిస్తాడు. అలాంటి భక్తుల్ని మరి జన్మ మృత్యువుల అవతల ఒడ్డుకు నేను చేరుస్తాను అన్నది నిన్నటి శ్లోకం మనం చూసినది. సో ఇప్పుడు దాని కంటిన్యూయేషన్ 41 శ్లోకంలో చూద్దాం. నాన్యత్ర మద్భగవతః ప్రధాన పురుషేశ్వరాత్ ఆత్మనః సర్వభూతానాం భయం తీవ్రం నివర్తతే. నాన్యత్ర మద్భగవతః ప్రధాన పురుషేశ్వరాత్ ఆత్మనః సర్వభూతానాం భయం తీవ్రం నివర్తతే. ఓకే, ఇప్పుడు రిపీట్ చేద్దురు గాని. నాన్యత్ర మద్భగవతః ప్రధాన పురుషేశ్వరాత్ ఆత్మనః సర్వభూతానాం భయం తీవ్రం నివర్తతే. నాన్యత్ర మద్భగవతః ప్రధాన పురుషేశ్వరాత్ ఆత్మనః సర్వభూతానాం భయం తీవ్రం నివర్తతే. ఓకే, సో చదువుతారా? హరే కృష్ణ. హైమావతి మాతాజీ చదువు. హరే కృష్ణ మాతాజీ. ఓం నమో భగవతే వాసుదేవాయ. నాన్యత్ర మద్భగవతః ప్రధాన పురుషేశ్వరాత్ ఆత్మనః సర్వభూతానాం భయం తీవ్రం నివర్తతే. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. సరళాదేవి మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ప్రణామాలు. హరే కృష్ణ. నాన్యత్ర మద్భగవతః ప్రధాన పురుషేశ్వరాత్ ఆత్మనః సర్వభూతానాం భయం తీవ్రం నివర్తతే. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. బాపిరెడ్డి ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. నాన్యత్ర మద్భగవతః ప్రధాన పురుషేశ్వరాత్ ఆత్మనః సర్వభూతానాం భయం తీవ్రం నివర్తతే. హరే కృష్ణ మాతాజీ. ప్రణామాలు. హరే కృష్ణ ప్రభుజీ. సూర్యప్రకాష్ రావు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ప్రణామాలు. ఓం నమో భగవతే వాసుదేవాయ. నాన్యత్ర భగవతః ప్రధాన పురుషేశ్వరాత్
ఆత్మనః సర్వభూతానాం భయం తీవ్రం నివర్తతే. హరే కృష్ణ. ధన్యవాదాలు. ఆ, హరే కృష్ణ. చంద్రావతి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ప్రణామాలు మాతాజీ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. నాన్యత్ర మద్భగవతః ప్రధాన పురుషేశ్వరాత్ ఆత్మనః సర్వభూతానాం భయం తీవ్రం నివర్తతే. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. లక్ష్మీ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ప్రణామాలు మాతాజీ. నాన్యత్ర మద్భగవతః ప్రధాన పురుషేశ్వరాత్ ఆత్మనః సర్వభూతానాం భయం తీవ్రం నివర్తతే. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. విశాలవతి మాతాజీ. హరే కృష్ణ మాతాజీ. हरे कृष्ण माता जी, दंडवत प्रणाम। ओम नमो भगवते वासुदेवाय। नान्यत्र मद्भगवतः प्रधान पुरुषेश्वरात् आत्मनः सर्वभूतानां भयं तीव्रं निवर्तते। हरे कृष्ण माता जी, धन्यवाद। హరే కృష్ణ మాతాజీ. హరే కృష్ణ. భవానీ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ప్రణామాలు. ఓం నమో భగవతే వాసుదేవాయ. నాన్యత్ర మద్భగవతః ప్రధాన పురుషేశ్వరాత్ ఆత్మనః సర్వభూతానాం భయం తీవ్రం నివర్తతే. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. బాల సరస్వతి మాతాజీ. హరే కృష్ణ మాతాజీ. కృష్ణ మాతాజీ, ప్రణామాలు. ఓం నమో భగవతే వాసుదేవాయ. నాన్యత్ర భగవతః ప్రధాన పురుషేశ్వరాత్ ఆత్మానః సర్వభూతానాం భయం తీవ్రం నివర్తతే. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ. పివిహెచ్ ప్రసాద్ గురూజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. నాన్యత్ర మద్భగవతః ప్రధాన పురుషేశ్వరాత్ ఆత్మనః సర్వభూతానాం భయం తీవ్రం నివర్తతే. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. కృష్ణవేణి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ప్రణామాలు. నాన్యత్ర ప్రధాన పురుషేశ్వరాత్ ఆత్మనః సర్వభూతానాం భయం తీవ్రం నివర్తతే. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. సో ధన్యవాదాలు. ఇప్పుడు ప్రతిపదార్థం చూద్దాం. అన్యత్ర అన్యమగు. అన్యత్ర అన్యమగు. మత్ నాకు. నాకు. భగవతః దేవదేవుడు. దేవదేవుడు. ప్రధాన పురుషేశ్వరాత్ ప్రకృతి. ప్రధాన పురుషేశ్వరాత్. మీనింగ్ ప్రకృతి పురుషుడు రెండింటికి ప్రభువు. ప్రకృతి పురుషుడు రెండింటికి ప్రభువు. ఆత్మనః ఆత్మ. సర్వభూతానాం సర్వజీవుల యొక్క. భయం భయము. తీవ్రం భయంకరమగు. నా నివర్తతే. తొలగదు. సో చిన్న శ్లోకమే. అన్యమైనటువంటి అన్యత్ర అంటే అన్యమైనటువంటి మీనింగ్ చూస్తే మనం సరే ప్రతిపదార్థం చూస్తాం, భావం కూడా చూద్దాము. సర్వశక్తి సంపన్నుడను. సర్వశక్తి సంపన్నుడను. సమస్త సృష్టికి ఆది కారణమగు దేవదేవుడను.
సమస్త జీవులకు పరమాత్ముడను సమస్త జీవులకు పరమాత్ముడను అయిన నన్ను కాక అన్యమైన దానిని ఆశ్రయించిన వారలకు భయంకరమగు సంసార భయము ఏనాడు కృష్ణ. సో ఇప్పుడు ఒకసారి మళ్ళీ మొత్తాన్ని చూద్దాం. సో సర్వశక్తి నాణ్యత్ర మద్భగవతః ప్రధాన పురుషేశ్వరాత్ ఆత్మన సర్వభూతానాం భయం తీవ్రం నివర్తతే. సో భయం తీవ్రమైన ఈ భయం నివర్తతే అంటే తొలగదు అని చెప్తున్నారు. ఎప్పుడు సర్వశక్తి సంపన్నుడను మరి ప్రధాన పురుషేశ్వరుణ్ణని చెప్పారు కదా, దేవదేవుడు భగవతః దేవదేవుడును ప్రధాన పురుషేశ్వరుణ్ణి అంటే సర్వశక్తి సంపన్నుడును సమస్త సృష్టికి ఆది కారణమైనటువంటి దేవదేవుడను, తర్వాత ఆత్మన సర్వభూతానం అన్ని జీవరాశులకు నేను పరమాత్మను కదా, సమస్త జీవులకు పరమాత్మను అయిన నన్ను కాక అన్యత్ర ఇంకా దేనినైనా సరే ఆశ్రయించిన వాళ్లకు భయం తీవ్రం నివర్తతే. వాళ్ళ భయం అనేది ఎప్పటికీ పోదు. ఏ రకమైన భయం అంటున్నారు? సంసార భయం అనేది. అంటే సంసార భయం అంటే సంసారం ఉన్న వాళ్ళకైనా భయము, సంసారం లేని వాళ్ళకి లేదా అని కాదు. అంటే ఈ భౌతిక ప్రపంచపు భయాలు ఆందోళనలు పోవు అని అర్థం అన్నమాట. సో ఈ అని ఇక్కడ మళ్ళీ భగవంతుడు చెప్తున్నారు. సో భగవంతుడి యొక్క లక్షణాలను మళ్ళీ చూస్తున్నాం. సర్వశక్తి సంపన్నుడను సమస్త సృష్టికి ఆది కారణమైన దేవదేవుడును సమస్త జీవులకు పరమాత్ముడను అయినా మరి ఇదేమిటి భగవంతుడు ఎప్పుడు ఇలా గొప్పలు చెప్పుకుంటూ ఉంటారనే డౌట్ గనక ఎవరికైనా వస్తే మనబోటి వారికి, భగవంతుడు చెప్పనిదే ఇది ఎలా మనందరికీ తెలియదా? భగవంతుడు సమస్తానికి మూలమని, ఆయన మరి అందరిలోనూ ఉన్నారని, ఆది కారణమైన దేవదేవుడని, ఇలాంటి ఆలోచనే గనక మనకు వస్తే దానికి ఆన్సర్ ఏమిటి అంటే, మనకి ఎలా తెలుసు? మన పెద్దవాళ్ళు చెప్తే తెలిసింది. వాళ్ళకి ఎలా తెలుసు? వాళ్ళ పెద్దవాళ్ళు చెప్తే తెలిసింది. అట్లా ఇది పరంపరగా మనకి కొంతవరకు అయినా ఈ భాగవత జ్ఞానము, ఈ భగవద్గీత జ్ఞానం మొత్తం మన దాకా రాకపోయినా ఇలాంటి బేసిక్ నాలెడ్జ్ మనకు పరంపరగా వస్తూ వచ్చింది. ఎలా వచ్చింది అంటే మరి మొట్టమొదట భగవంతుడు ఇలా వివరించబట్టే ఈ నాలెడ్జ్ ఇప్పటి వరకు కూడా బేసిక్ నాలెడ్జ్ అనేది వస్తూ ఉన్నది. కాబట్టి భగవంతుడు మొదట్లో ఇలా చెప్పబట్టే ఇన్ని సంవత్సరాల తర్వాత కూడా మనకి కొంతైనా ఈ భగవద్గీతలు చదవక ముందు నుంచి ఈ బేసిక్ విషయం, భగవంతుడే సర్వకారణ కారణుడు, ఆయనే అంతటిని సృష్టించింది అనేది బేసిక్ నాలెడ్జ్గా మనబోటి వాళ్ళందరికీ కూడా అవగతమైన విషయం. సో ఇక్కడ అందుకని భగవంతుడు ఈ రకంగా మరి భాగవతంలో అవ్వనివ్వండి, భగవద్గీతలు అవ్వనివ్వండి, భగవంతుడు తన యొక్క విభూతుల గురించి కానీ వైభవాల గురించి కానీ ఆయన చెప్పబట్టే మరి అందరికీ కూడా తెలిసాయి. సో ఇక్కడ అది చెప్తున్నారు. సర్వశక్తి సంపన్నుడను సమస్త సృష్టికి ఆది కారణమైన దేవదేవుడను సమస్త జీవులకు పరమాత్ముడు అయిన నన్ను కాక అన్యమైన దానిని ఆశ్రయించిన వారులకు భయంకరమైన సంసార భయం ఏనాడు తొలగదు అని ఈ శ్లోకానికి అర్థం. సో ఇక్కడ మనకు ఆల్మోస్ట్ ఐ థింక్ 3 భాష్యం, ఒక 3 పారాగ్రాఫ్స్ ఉన్నాయి. సో ఫస్ట్ ఒక్కొక్క పారాగ్రాఫ్ చూద్దాము. హరే కృష్ణ. సరళాదేవి మాతాజీ మీరు హ్యాండ్ రైజ్ చేశారు. శ్లోక ఇందాక చదవాలనుకున్నారా మాతాజీ? లేదు మాతాజీ, శ్లోక చదివాను మాతాజీ, భాష్యం చదువుదామని హ్యాండ్ రైజ్ చేశాను. ఓకే ఓకే అలాగే. హైమావతి మాతాజీ హరే కృష్ణ మాతాజీ చదువుతారా? హరే కృష్ణ మాతాజీ. భాష్యము బై శ్రీల ప్రభుపాదుల వారికి జయ. భగవానునికి విశుద్ధ భక్తుడు కానిదే జన్మ వృత్తి వలయము
ఆగదని ఇచ్చట సూచింపబడినది. కనుకనే హరిం వినాశ శృతిం తరంతి అని చెప్పబడినది. దేవదేవుడకు శ్రీకృష్ణుని అనుగ్రహమును బడయనిదే ఎవ్వరును జన్మ మృత్యు వలయమును దాటలేరు. అదే విషయము ఇచ్చట సమర్థింపబడినది. తన అసంపూర్ణమగు ఇంద్రియ కల్పనము ద్వారా మనుజుడు పరతత్వము నెరిగే విధానమును చేపట్టవచ్చును, లేదా యోగము. సారీ మాతాజీ, అన్మ్యూట్ చేసుకోండి మాతాజీ, బై మిస్టేక్ మ్యూట్ అయ్యారు. ఓకే మాతాజీ, తన అసంపూర్ణమగు ఇంద్రియ కల్పనము ద్వారా మనుజుడు పరతత్వము నెరిగే విధానము చేపట్టవచ్చును, లేదా యోగము ద్వారా ఆత్మానుభవమునకై యత్నింపవచ్చును. కానీ ఎవరేది చేసినను శ్రీకృష్ణ భగవానునికి శరణము నొందనిదే ఏ విధానము కూడా ముక్తి నొసగజాలదు. దీని భావము కఠిన నియమ నిబంధనలను అనుసరించుచు తపోధ్యానములను కావించువారు వృథాయత్నము కావించుచున్నారా అని ఎవరైనను ప్రశ్నించిన అవకాశము కలదు. దానికి సమాధానము శ్రీమద్ భాగవతము 10.2.32 నందు ఏన్యేర విందాక్ష విముక్త మానినః అని తెలుపబడినది. శ్రీకృష్ణ భగవానుడు దేవకీదేవి గర్భమునందున్నప్పుడు బ్రహ్మాది దేవతలు ఈ విధంగా ప్రార్థించిరి: ఓ అరవిందాక్ష, ముక్తులమైతిమని, అనగా భగవానునితో ఏకమైతిమని, లేదా సాక్షాత్తుగా తాము భగవానుడేనని తలంచుచు గర్వితులమయ్యేడి వారు పెక్కురు కలరు. ఆ రీతిగా గర్వించినను వారి బుద్ధి స్తుతి పాత్రము కాదు. నిక్కముగా వారు అల్పజ్ఞులే. వారి బుద్ధి అనగా ఉన్నతమైనను లేదా గౌణమైనను విశుద్ధమైనది కాదని అచ్చట తెలుపబడినది. విశుద్ధమగు బుద్ధి అందు జీవుడు శరణాగతికి అనన్యమైన దానిని తలంపజాలడు. కనుకనే బుద్ధిమంతుడైన వాని అందే విశుద్ధ అన్యమైన దానిని తలంపజాలడు. కనుకనే బుద్ధిమంతుడైన వాని అందే విశుద్ధ బుద్ధి ఉదయించునని భగవద్గీత ధృవపరచుచున్నది. బహూనాం జన్మ నామంతే జ్ఞానవాన్మా ప్రపద్యతే. బహు జన్మల పిదప నిజముగా జ్ఞానవంతుడైన వాడే దేవదేవుడైన శ్రీకృష్ణునకు శరణము నొందగలడు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో అంటే భగవంతుడు మరి సమస్త దేవదేవుడు, అందరిలోనూ పరమాత్మ. ఆయన్ను ఆశ్రయించిన ఆయన్ని ఆశ్రయించకుండా పరమైనది ఏదైనా ఆశ్రయించామంటే ఇంకా ఈ భౌతిక ప్రపంచపు భయాందోళనలు తప్పవు అని మనం శ్లోకంలో చూసాము. సో భాష్యంలో ఇక్కడ భగవంతుడికి విశుద్ధ భక్తుడు కానిదే మరి ఇక అంటే ఆ శుద్ధ భక్తి తత్వం లేనప్పుడు జన్మ మృత్యు చక్రం మనకి తప్పదు అని చెప్పి ఇక్కడ ఆయనే ఆ శ్లోకంలో చెప్పారు. అందుకే మరి హరిం వినాన శృతిం తరంతి అని చెప్పబడింది అంటున్నారు. అంటే భగవంతుడి అనుగ్రహం లేనిదే ఎవరు కూడా ఈ జన్మ మృత్యు వలయం నుంచి తప్పించుకోలేరు అని చెప్తూ ఆ విషయం ఇక్కడ మళ్ళీ సమర్థించారు ఈ శ్లోకంలో అని చెప్పి, అసంపూర్ణమైన ఇంద్రియ కల్పన ద్వారా మనిషి పరతత్వం ఎరిగే విధానాన్ని చేపట్టవచ్చు, లేదా యోగం ద్వారా ఆత్మానుభవం కోసం ప్రయత్నించవచ్చు. అంటే అసంపూర్ణమైన ఇంద్రియ కల్పనం ద్వారా అంటే ఇమాజినరీగా ఇంద్రియాలను మనం కొంచెం కంట్రోల్లో ఉంచుకుని మనం ఏదో పూర్ణత్వాన్ని పొందాము అని అనుకోవచ్చు, ఆత్మానుభవం కోసం ప్రయత్నించవచ్చు. అది కంప్లీట్గా మరి ఆ మార్గంలో సక్సెస్ఫుల్గా అయ్యేవాళ్ళు తక్కువ మంది ఉంటారని మనం అష్టాంగ యోగం చూసినప్పుడే చూసాం. సో చాలామంది కొంతవరకు ఇలాంటివి ట్రై చేసి మేమేదో పూర్ణత్వంలో ఉన్నాము, ఆత్మానుభవం తెచ్చుకుంటున్నాము అని ప్రయత్నించవచ్చు. అయితే ఎవరేది చేసినప్పటికీ కూడా భగవంతుణ్ణి ఫైనల్గా శరణు పొందనిదే ఏ విధానం కూడా ముక్తి నొసగదు అని చెప్తున్నారు. అంటే ఏ విధానంలో అయినా భగవంతుడిని చేరుకోవచ్చు కరెక్టే,
కాకపోతే ఈ ఎస్పెషలీ అష్టాంగ యోగం లాంటివి చాలా కొంచెం కష్టం అని భగవంతుడు చెప్పడం జరిగింది. తర్వాత 12th చాప్టర్లో కూడా మరి అవ్యక్తాన్ని ఆరాధించే వాళ్ళ లేకపోతే నిన్ను ఆరాధించే వాళ్ళ ఏది ఉత్తమం అని అర్జునుడు ప్రశ్నించినప్పుడు రెండు నన్ను ఆరాధించే వాళ్ళు ఎప్పుడు మనసు నా మీద పెట్టి ఆరాధించే వాళ్ళు ఉత్తములు, అయితే అవ్యక్తాన్ని ఆరాధించే వాళ్ళు కూడా ఇంద్రియ నిగ్రహంతో సమస్త జీవరాశులను యొక్క హితాన్ని కోరే వాళ్ళు కూడా తప్పనిసరిగా నన్ను పొందుతారు అని చెప్పారు. అయితే నెక్స్ట్ శ్లోకాలు ఏం చెప్తారంటే, అయితే ఈ మార్గం చాలా కష్టమైన మార్గం, అవ్యక్తాన్ని ఆరాధించే మార్గము. ఆ మార్గంలో కొంచెం క్లేశోధికతరస్తేషాం అని చెప్తారంటే కొంచెం కష్టంతో కూడుకున్నది, కాబట్టి దేహదారికి అది ఎప్పుడు కూడా ఆ మార్గం అంత ఈజీ కాదు అని చెప్పారు. సో అలాంటి మార్గాల్లో ఒక్కొక్కసారి ఇమాజినరీగా మనం ఏదో అడ్వాన్స్ అయ్యామని కూడా అనుకోవచ్చు. ఏది ఏమైనా ముఖ్యమైన పాయింట్ ఏమిటంటే, మరి భగవంతుడు అన్ని మార్గాలు చెప్పారు భగవద్గీతలో కూడా. భగవద్గీతలో ఏం చెప్పారు? కర్మయోగం చెయ్యి, లేదా అష్టాంగ యోగం చెయ్యి, లేదా మరి భక్తి యోగం, లేదా జ్ఞానయోగం. నువ్వు ఏ మార్గంలోకి వెళ్ళినా చివరికి ఏం చెప్పారు? సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం అని చెప్పారు కదా. సో నువ్వు అన్ని ధర్మాలు ఏదైనా చెయ్యి, చివరికి నువ్వు చేయవలసింది ఏమిటి అంటే నన్ను శరణు వేడటం, నన్నొక్కడిని శరణు వేడు. నువ్వు ఏ మార్గంలో అన్నా రా, కానీ చివరికి నువ్వు ఆ స్టేజ్కి రావాలి. ఏ మార్గాన్నైనా అవలంబించు, కానీ నీ ఫైనల్ గమ్యం ఏంటంటే ఈ మార్గంలో నువ్వు భగవంతుని పొందాలంటే చివరికి నువ్వు ఆ శరణాగతి స్టేజ్లోకి రావాలి. కాబట్టి మనం కర్మయోగంలో కూడా చివరికి కంప్లీట్ అకర్మ స్టేజ్ వచ్చినప్పుడు ఇంకా వాళ్ళు ఏ పని చేయవలసిన అవసరం లేదు అని చూస్తాం. అంటే ఆ భక్తిలో వాళ్ళు భక్తి తత్పరతలోకి ఆ మార్గం ద్వారా అప్పుడు వచ్చారు అని అర్థం. ఏ మార్గంలో వెళ్ళినా చివరికి భక్తి యోగంలోకి దింపుతుందని మనం భగవద్గీత చదివినప్పుడు కూడా చూస్తాం. కాబట్టి అందరూ చివరికి ఆ మార్గంలోకి ఫైనల్ గా వస్తారు. కాబట్టి అది ఏమిటి అంటే భగవంతుడి పట్ల ఆ శరణాగత తత్వం, ఆ అనన్య భక్తి, ఆ ఏ ఫైనల్ స్టేజెస్ ఆఫ్ ఏ మార్గంలో అయినా చివరికి ఆ స్టేజే వస్తుంది. కాబట్టి ఎవరైతే చేసినా భగవంతుడికి శరణు నొందనిదే ఏ విధానం కూడా ముక్తిని ఒసగజాలదు అన్న మాటకు అర్థం అదనమాట. కాబట్టి దీని భావం ఏమిటి అంటే, మళ్ళీ కఠిన నియమ నిబంధనలను అనుసరిస్తూ తపోధ్యానాలు చేసేవాళ్ళు మరి అయితే వృధా ప్రయత్నం చేసినట్లేనా అని ఎవరైనా ప్రశ్నించే అవకాశం ఉన్నది. కానీ దానికి సమాధానం మరి ఏన్యేరవిందాక్ష విముక్తమానిన అని చెప్పి మనకి 10వ స్కందంలో 2వ అధ్యాయం 32వ శ్లోకంలో చెప్పబడింది ఈ మాట. భగవంతుడు మరి అంటే ఈ దేవకీదేవి గర్భంలో ఉన్నప్పుడు దేవతలు కూడా ఏమని ప్రార్థించారుట? అరవిందాక్ష ముక్తులమైతమని తలుస్తూ ముక్తులం అయిపోయాం కదా అని. అంటే భగవంతులు సాక్షాత్తు అంటే మనమే ముక్తి తెచ్చుకోగల వాళ్ళమయ్యామని గర్వించే వాళ్ళు ఉంటారు చాలా మంది. అలా గర్వించినా కూడా వాళ్ళ బుద్ధి మరి స్తుతి పాత్రం కాదు, అంటే వాళ్ళ బుద్ధి గొప్పది కాదు, నిజంగా వాళ్ళు అల్పజ్ఞులే అని. స్తుతి పాత్రం అంటే పొగడదగ్గది కాదు అని అర్థం, కానీ నిజంగా వాళ్ళు అల్పజ్ఞులే అని చెప్తారు ఆ శ్లోకంలో. కాబట్టి వాళ్ళ బుద్ధి ఉన్నతమైనదైనా గౌణమైనదైనా విశుద్ధమైనది కాదు అని చెప్పి ఆ శ్లోకంలో అక్కడ చెప్పడం జరిగిందనమాట 10th క్యాంటోలో. అంటే ఆ గర్వము అనేది ఉన్నప్పుడు ఇంక నువ్వు శుద్ధ భక్తుడు అయ్యావని కూడా అనుకోవడానికి లేదు. ఎందుకంటే మనం శుద్ధ భక్తుల లక్షణాలు భగవద్గీతలో చూసినా కూడా ఫస్ట్ లక్షణం వినయం విధేయతతో మొదలవుతుంది. సో ఆ తర్వాత శత్రుమిత్రుల్ని సమంగా చూడటం, సుఖ దుఃఖాలలో సమత్వంతో ఉండటం, ఇవన్నీ కూడా తర్వాత వస్తాయి. ముందు వినయం విధేయత, మరి గర్వం లేకుండా ఉండటం, అవతల వాళ్ళ తప్పులను వెతకకుండా ఉండటం, ఇలాంటి విషయాలు ముందు వస్తాయి. కాబట్టి ఆ గర్వం అనేది ఉన్నప్పుడు నువ్వు ఎంత సాధించినా కూడా అది చివరికి సరి అయినది కాదు, విశుద్ధమైనది కాదు అని చెప్పి ఆ శ్లోకంలో కూడా చెప్తారు. కాబట్టి విశుద్ధ బుద్ధిలో భగవంతుడు
శరణాగతికి మించినది ఇంకేది ఉండదు అని చెప్పి అతను ఆ భావంతో ఉంటాడు. శరణాగతికి అన్యమైన దానిని తలంపడు. కాబట్టి భగవంతుడికి శరణాగతి అయిన వాడు అంత హ్యూమిలిటీతో, సింప్లిసిటీతో, డౌన్ టు అర్త్ అంటారు మరి ఇంగ్లీష్లో. సో అంటే అంత సింపుల్గా ఉంటాడు. అంతేగాని ఈ భౌతికంగా వాళ్ళు వీళ్ళు మనల్ని ఇంత గొప్పవాళ్ళు అంత గొప్పవాళ్ళని పొగుడుతున్నారు, మనం ఆత్మానుభూతికి ఇంత దగ్గరలో ఉన్నాము, ఇటువంటి గర్వాలేవి వాళ్ళకి, ఆ ఆలోచనలు కూడా వాళ్లకు ఉండవు. కాబట్టి బుద్ధిమంతుడైన వాడిలోనే ఈ విశుద్ధ బుద్ధి ఉంటుంది అని చెప్పి భగవద్గీతలో కూడా ధృవపరిచారు. నిజమైన జ్ఞానం ఏమిటి అంటే అలా వినయ విధేయతలతో, సింప్లిసిటీతో, గర్వం లేకుండా భగవంతుడికి శరణాగతుడు అయిన వాడే మరి నిజమైనటువంటి శుద్ధ భక్తుడు. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే అని గీతలో కూడా చెప్పారంటే ఎన్నో జన్మలు అయిన తర్వాత జ్ఞానవంతుడు నన్ను శరణు వేడతాడు. సో భగవంతుణ్ణి శరణు వేడటం అంటే సామాన్యం కాదు. ఎందుకంటే భక్తిలో అది ఫైనల్ స్టేజ్ కాబట్టి ఎన్నో జన్మల తర్వాత ఆ జ్ఞానవంతుడు నన్ను ప్రపద్యతే శరణు వేడతాడు అని గీతలో కూడా మనం చూసాం. సో బహుజన్మల తర్వాత జ్ఞానవంతుడైన వాడు దేవదేవుడైన కృష్ణుణ్ణి శరణు వేడతాడు అని. నెక్స్ట్ పారాగ్రాఫ్ హరే కృష్ణ సరళాదేవి మాతాజీ మీరు చదువు. హరే కృష్ణ మాతాజీ. భాష్యంపై శ్రీల ప్రపాదుల వారికి శరణాగత విధానము లేకుండా ఎవ్వరునూ ముక్తిని బడయజాలరు. ఈ విషయమున శ్రీమద్ భాగవతము ఇట్లు పలుకుచున్నది. ఏవో కొన్ని భక్తి రహిత విధానములను చేపట్టి తమను తాము ముక్తులమని తలచుచు గర్వితులయ్యేడి వారి బుద్ధి విశుద్ధమైనది, అనగా మెరుగు పెట్టబడినది కాదు. వారు నీకు శరణాగతులు కాకపోవుటయే అందులకు కారణము. పలు విధములగు తపోనిష్టలను ఆచరించినప్పటికీ, బ్రహ్మానుభూతి వరకు అరుదించినప్పటికీ, అనగా బ్రహ్మ తేజస్సునందు నిలిచితిమి అని వారు తలచినప్పటికీ, నిజముగా ఆధ్యాత్మిక కర్మలు లేని కారణమున వారు తిరిగి భౌతిక కర్మలలోనికి పతనము చెందుదురు. తాము బ్రహ్మమని తెలియటతోనే ఎవ్వరునూ సంతృప్తి చెందరాదు. పిదప అతడు పరబ్రహ్మపు సేవలో నెలకొని ఉండవలసి ఉండును. అది ఏ భక్తి, అనగా బ్రహ్మము యొక్క కలాపము పరబ్రహ్మపు సేవయే కావలెను. బ్రహ్మము లేనిదే మనుజుడు పరబ్రహ్మమును సేవింపజాలడని చెప్పబడినది. పరబ్రహ్మము దేవదేవుడే, ఇక జీవుడు సైతము బ్రహ్మమే. తాను బ్రహ్మమును ఆత్మను, అనగా ఆత్మను భగవానుని నిత్య సేవకుడను అనేది అనుభూతి లేకుండా కేవలము బ్రహ్మమని తలచినచో మనుజుని భావన కేవలము సిద్ధాంతపరమైనది కాగలదు. అతడు ఆ భావనను అనుభూతము ఉనర్చుకొనుచు అదే సమయమున దేవదేవుని భక్తియుక్త సేవలో స్వయముగా నియుక్తుడు కావలెను. అప్పుడే అతడు బ్రహ్మ భావనలో నిలవగలడు, లేనిచో పతనము తప్పదు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. కాబట్టి ఈ శరణాగత తత్వం మరి అల్టిమేట్గా ఎవరైనా సరే ఆ శరణాగతుడు అవ్వాలి. అది అవ్వటానికి కూడా ఎన్నో జన్మల తర్వాత జ్ఞానవంతుడు నన్ను శరణు వేడతారు అని చెప్పారు. కాబట్టి తర్వాత శరణాగత విధానం లేకుండా, మరి అటువంటి శరణాగత విధానం లేకుండా ఎవరు కూడా ముక్తిని పొందలేరు. సో ఆ స్టేజ్కి వస్తే అప్పుడు ముక్తి, భగవత్ ప్రాప్తి వస్తుంది అన్నది చూసాం. ఈ విషయంలో భాగవతం ఈ రకంగా చెప్తోంది అంటున్నారు. ఏవో మరి కొన్ని భక్తి లేని విధానాలను కొన్ని చేపట్టి మేము ముక్తులమయ్యామని చెప్పేసి గర్వపడితే ఇక వారి బుద్ధి విశుద్ధ బుద్ధి, అశుద్ధ భక్తి తత్వం వాళ్లకు లేదు. అంటే విశుద్ధ బుద్ధి ఉంటేనే భగవత్ ప్రాప్తికి అర్హులము. ఆ విశుద్ధ బుద్ధి ఏమిటి అంటే బేసిక్ క్వాలిఫికేషన్ అసలు అహంకారం, గర్వం ఉండకూడదు. సో మనం ఎన్ని రకాలైనటువంటి సాధనలు చేసి, ఎన్ని రకాలైనటువంటి మహిమలు ఏమైనా సంపాదించినా కూడా యోగ శక్తి వల్ల ఆ గర్వం అనేది ఉన్నట్లయితే ఇంకా వాళ్ళకు విశుద్ధ బుద్ధి ఉన్నట్లుగా ఉంది అని అనుకోవడానికి లేదు అని చెప్తున్నారు. కాబట్టి నీకు అది కూడా వారు మరి నీకు శరణాగతులు కాకపోవడమే
అందుకు కారణము అని భగవంతుడిని ఉద్దేశించి అనడం అన్నమాట. కాబట్టి పలు విధాలైనటువంటి తపోనిష్టలు ఆచరించినప్పటికీ ఈ బ్రహ్మానుభూతి వరకు కూడా వాళ్ళు రావచ్చు. ఆ తపోనిష్టతో, అంటే అంత నిష్టతో వాళ్ళు తపస్సు చేసినప్పుడు వాళ్ళకి ఆ అనుభూతి తెలిసే అవకాశం ఉంది. బ్రహ్మ తేజస్సు, ఆ బ్రహ్మతత్వం వాళ్ళు ఎక్స్పీరియన్స్ చేయొచ్చు. అయితే నిజంగా ఆధ్యాత్మిక కర్మలు లేని కారణంగా వాళ్ళు మళ్ళీ భౌతిక కర్మల్లోనికి పతనమే చెందుతారు. ఆ స్టేజ్కి వెళ్ళినా కూడా నిజమైనటువంటి ఆధ్యాత్మిక తత్వం వాళ్ళలో లేనందున మళ్ళీ తిరిగి ఈ భౌతిక కర్మల్లోకి వాళ్ళు వచ్చే అవకాశం ఉన్నది. మనం ఏం చూసాము, నిజమైన శుద్ధ భక్తుడు, మనం ఈ శ్లోకానికి ముందు, ఈ 2 శ్లోకాస్ ముందు ఏం చూసాం, నిజమైన శుద్ధ భక్తుడు ఆ స్టేజ్కి వెళ్ళిన తర్వాత మళ్ళీ వెనక్కి తిరిగి రాడు అన్నది చూసాం. కాబట్టి ఇలా వాళ్ళు బ్రహ్మతత్వాన్ని తెలుసుకున్నా కూడా ఆ శుద్ధత్వం కానీ శుద్ధ భక్తి కానీ లేనప్పుడు వీళ్ళు మళ్ళీ తిరిగి వెనక్కి వచ్చే అవకాశం ఉన్నది అని ఇక్కడ చెప్తున్నారన్నమాట. కాబట్టి బ్రహ్మాన్ని ఎక్స్పీరియన్స్ చేసినంత మాత్రాన సంతృప్తి చెందకూడదు. ఎందుకు అంటే ఆ స్టేజ్కి వెళ్ళిన తర్వాత నువ్వు అందుకనే ఆ భక్తి మార్గంలోకి దిగాలి, ఆ శరణాగత తత్వంలోకి దిగాలి. అప్పుడే నీకు కంప్లీట్ పరిపూర్ణత, సిద్ధత్వం వస్తుంది. నేను వెళ్ళాను, ఎక్స్పీరియన్స్ చేశాను అని నువ్వు గర్వపడ్డావంటే మళ్ళీ నువ్వు ఈ భౌతిక ప్రపంచంలోకే, ఈ కర్మల్లోకే తిరిగి వచ్చే అవకాశం ఉన్నది. సో ఆ ఫైనల్ స్టేజ్లో కూడా అక్కడ నీకు గర్వం అనేది వచ్చింది అంటే నీకు భగవత్ ప్రాప్తికి నువ్వు అనర్హుడు అవుతావు అని ఇక్కడ చెప్తున్నారు. కాబట్టి ఆ స్టేజ్కి వచ్చిన తర్వాత, బ్రహ్మాన్ని తెలిసిన తర్వాత ఇంకేముంది, మనం అన్నీ తెలుసుకున్నాం, ఎక్స్పీరియన్స్ అయ్యామనే సంతృప్తితో మీరు అంతటితోనే సంతృప్తి చెందకూడదు. ఆ తరువాత బ్రహ్మాన్ని ఎక్స్పీరియన్స్ చేసిన తర్వాత మీరు ఆ పరబ్రహ్మ సేవలో నెలకొనాలి. అంటే భక్తి అనేది మీకు కలగాలి. భగవంతుడి పట్ల ఆ ప్రేమ భావం, ఆ ప్రేమ పారవశ్యం, భక్తి పారవశ్యం, మరి ఆ శరణాగత తత్వం నీకు డెవలప్ అయినప్పుడే ఆ బ్రహ్మం నీకు పర్మనెంట్ అవుతుంది అని చెప్తున్నారు. కాబట్టి ఆ బ్రహ్మం యొక్క కలాపం ఏమిటి అంటే చివరికి ఆ పరబ్రహ్మపు సేవయే అంటే ఇక్కడ ఆయనను మనసులో నిలుపుకుని ఆ శరణాగత తత్వం, ఆ భక్తిని పెంచుకోవడం. బ్రహ్మం కానిదే మనిషి మరి పరబ్రహ్మాన్ని సేవింపలేడు. కాబట్టి పరబ్రహ్మం దేవదేవుడే, జీవుడు కూడా బ్రహ్మం అంటే జీవుని కూడా బ్రహ్మం. ఎందుకు మరి ఆత్మ భగవంతుడి యొక్క అంశే కాబట్టి జీవుడు కూడా బ్రహ్మమే. తాను బ్రహ్మాన్ని అనే అనుభూతి లేకుండా కేవలం బ్రహ్మం అని తలుచుకున్నట్లయితే మనిషి భావన అదొక థియరీ, సిద్ధాంతపరంగా ఉంటుంది, సిద్ధాంతపరమైనది అవుతుంది. కాబట్టి నువ్వు అంటే ఇక్కడ ఈ మాటలకు అర్థం ఏమిటి అంటే, నువ్వు విషయాన్ని జ్ఞానంతో నువ్వెంత తెలుసుకున్నా కూడా నువ్వు మనస్సులో అది కంప్లీట్గా నువ్వు ఎక్స్పీరియన్స్ చేయలేకపోతే, ఆ ప్రేమతత్వాన్ని నువ్వు గనక పెంచుకుని ఆ శుద్ధ భక్తి తత్వంలోకి నువ్వు వెళ్ళలేకపోతే అదంతా కూడా వేస్ట్, అంతా కూడా థియరిటికల్, సిద్ధాంతపరమే అని అంటున్నారు. కాబట్టి ఆ అనుభూతి అనేది లేకుండా, ఎందుకంటే నువ్వు జీవుడువు, నువ్వు కూడా బ్రహ్మమే, కానీ తాను బ్రహ్మం అనే అనుభూతి లేకుండా, నీకు ఆ అనుభూతి ఎప్పుడు వస్తుంది? నువ్వు ఈ భౌతిక ప్రపంచపు రాగద్వేషాలను తొలగించి కామం అనే ఈ ముసుగును తీసినప్పుడు నువ్వు నీలో ఉన్న బ్రహ్మతత్వాన్ని ఎక్స్పీరియన్స్ చేయగలుగుతావు. నీకు ఆ అనుభూతి వస్తుంది. ఆ వచ్చినప్పుడు నువ్వు ఆ అనుభూతి నువ్వు వెంటనే దాన్ని పట్టుకుని తద్వారా నువ్వు ఆ శరణాగత భక్తి మార్గంలోకి వెళ్ళాలి. ఎందుకంటే నువ్వు భగవత్ అంశ అయినటువంటి ఆత్మతత్వాన్ని నువ్వు చవిచూడగలిగావు కాబట్టి తద్వారా నువ్వు భగవంతుడి మీద ఆ ప్రేమ తత్వంతో నువ్వు, అది ఎంతటి పవిత్రమైనదో ఆ ఆత్మతత్వం, అది భగవత్తత్వం అని నువ్వు తెలుసుకుని ఆ భగవంతుడి పట్ల ఆ ప్రేమ భావాన్ని పెంచుకోవాలి. కాబట్టి ఆ సమయంలో నువ్వు స్వయంగా భగవంత్ సేవలో నియుక్తుడు కావాలి అంటే భగవద్ భక్తిలో నియుక్తుడు కావాలి అని అర్థం. అప్పుడే అతను బ్రహ్మ భావనలో
పర్మనెంట్ గా నిలవగలుగుతాడు. లేనిచో పతనము తప్పదు. సో ఆ ఆత్మానుభూతి వచ్చినప్పుడు నువ్వు ఆ భక్తి భావంలోకి వెళ్తావు. నిజమైన ఆత్మానుభూతి అంటే నిజంగా నువ్వు రాగద్వేషాలను వదులుకున్నప్పుడు. మరి అంతే కదా, నేను తెలుసుకున్నాను, ఇంకేముంది, చాలా గొప్పవాడిని అనుకున్నావంటే ఇంక నువ్వు రాగద్వేషాలు వదులుకున్నవాడివి ఎలా అవుతావు? సో నువ్వు సహజంగా నువ్వు ఆ రాగద్వేషాలను కంప్లీట్ గా వదిలిపెట్టగలిగినాడు, నువ్వు కామం అనే ఆ ముసుగును తొలగించగలిగినాడు, నీ ఆత్మతత్వాన్ని నిజంగా నువ్వు అనుభూతి చెందిన నాడు నువ్వు ఈ భక్తి ఆ సమయాన్ని నువ్వు ఆసరాగా తీసుకుని నువ్వు ఆ భగవంతుడి పట్ల ఆ భక్తి భావనను ఎంజాయ్ చేయి, నువ్వు ఎక్స్పీరియన్స్ చేయి. అప్పుడు నీకు అది పర్మనెంట్ భగవత్ ప్రాప్తి స్థితి. ఆ స్థితికి వెళ్ళినప్పుడు మళ్ళీ వెనక్కి తిరిగి రావడం అనేది ఉండదు. కానీ ఆ అనుభూతి కొంచెం ఇంకా కంప్లీట్ గా రాకుండానే దగ్గరికి వెళ్ళిన తర్వాత ఇదే అనుభూతి అనేటటువంటి గర్వం ఏదైనా వచ్చింది అంటే మళ్ళీ నువ్వు వెనక్కి రావాల్సి వస్తుంది అని ఇక్కడ మనకు వివరిస్తున్నా. సో నెక్స్ట్ శశికళ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ప్రణామాలు. భాష్యం పెట్టే శ్రీల ప్రభుపాదుల వారికి జై. హరే కృష్ణ. భక్తి రైతులైన వారు శ్రీకృష్ణ భగవాన్ని పాదపద్మంలో దివ్యమగు సేవను నిర్లక్ష్యపరుతుడు కనుక వారి బుద్ధి అల్పమైనదని శ్రీమద్ భాగవతం పలుకుచున్నది. తత్కారమున వారు పతనం చెందుతురు. జీవుడు ఏదియోనొక కర్మయందు నియుక్తుడు కావలసే ఉండు. అతడు దివ్య సేవా కార్యక్రమమున నియుక్తుడు కానిచో లౌకిక కార్యముల్లోనికి పతనం చెందవలసినదే. లౌకిక కర్మల్లోనికి పతనం చెందినంతనే జన్మ మృత్యు వలయం నుండి విడుదల కలుగబోదు. ఇచ్చట కపిల భగవానుడు నా కరుణ లేనిదే అనగా నాణ్యత్ర మద్భగవత అని పలికినాడు. అతడు ఇచ్చట భగవాన్నిగా దేవదేవునిగా పేర్కొనబడినాడు. అతడు షడ్గుణైశ్వర్య పూర్ణుడని ఈ విషయం సూచించుచున్నది. తత్కారణమున అతడు మనుజుని జన్మ మృత్యు వలయము నుండి ఉద్ధరింప పూర్ణముగా సమర్థుడై ఉన్నాడు. పరమ పురుషుడైన కారణమున అతడు ప్రధానము అనియు పిలువబడెను. సర్వుల ఎడ సముడైనను తనకు శరణమునొందిన వాని ఎడ అతడు ప్రత్యేకంగా అనుగ్రహమును కలిగి ఉండును. శ్రీకృష్ణ భగవానుడు సర్వుల ఎడ సమముగా వర్తించుననియు అతనికి శత్రుమిత్రులు లేదనియు భగవద్గీత యందు తెలుపబడినది. కానీ తనకు శరణు నొందిన వారి ఎడ ఆ దేవదేవుడు ప్రత్యేకముగా అనుగ్రహమును చూపును. అనగా కేవలము అతనిని శరణ వేయుట ద్వారా ఆ దేవదేవుని కరుణచి మనుజుడు జన్మ మృత్యు వలయము నుండి బయటపడగలడు. లేని ఎడల అతడు జన్మలుగా అనేక మార్లు ఇతర ముక్తి విధానములను యత్నించవలసి వచ్చును. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. అయితే ఆ రకంగా బ్రహ్మభావంలో మరి ఆత్మానుభూతిని సంపూర్ణంగా పొందినవాడు ఆ భక్తి మార్గంలోకి వెళ్ళి ఆ బ్రహ్మభావంలో ఉంటాడు. అలా అవ్వలేనప్పుడు మళ్ళీ ఈ భౌతిక ప్రపంచంలోకి వచ్చేటటువంటి పతనం తప్పదు అని చెప్పిన తర్వాత ఇక్కడ ఏం చెప్తున్నారంటే, భక్తి లేని వాళ్ళు భగవంతుడి పాదపద్మాలకి సేవ చేయడం అనే విషయంని నిర్లక్ష్యం చేస్తారు. ఎందుకంటే మరి వారి బుద్ధి అల్పమైనది అని చెప్పి ఇక్కడ భాగవతం చెప్తోంది. ఆ కారణంగా మరి వాళ్ళు పతనం చెందుతారు అంటే, మరి భగవంతుడి మీద ఈ ఆధ్యాత్మికత మీద మనసు లేనప్పుడు కోరికలతోనే ఎల్లప్పుడూ కోరికలు తీర్చుకుంటూ ఉన్నప్పుడు ఈ భౌతిక వ్యామోహాలకు ప్రలోభాలకు గురి అవుతున్నప్పుడు మరి మన మనస్తత్వం ప్యూర్గా ఉండటం అనేది ఉండదు. శుద్ధత్వం అనేది మరి ఉండదు. ఎందుకంటే మరి కామం వల్ల కోరిక పుడుతుంది. మరి కోరిక ఉన్నప్పుడు క్రోధం వస్తుంది. క్రోధోభిజాయతే అని చూస్తాం కదా. క్రోధం వస్తే మరి ఎలా మనుషులు ఏ రకంగా ప్రవర్తిస్తారు, విచక్షణ నశిస్తుంది, బుద్ధి నశిస్తుంది. బుద్ధినాశాత్ ప్రణశ్యతి అని మనిషే నాశనం అవుతాడు
అని చెప్పి మనం భగవద్గీతలో కూడా చూస్తాం. సో అంటే ఈ అరిషడ్ వర్గాలన్నీ కూడా మనిషిలో పుడతాయి. అరిషడ్ వర్గాలంటే 6 కామ క్రోధ లోభ మోహ మద మాత్సర్యాలు. సో మనం ఈ ఇంద్రియ ప్రలోభానికి గురయ్యామంటే ఈ అరిషడ్ వర్గాలకు కూడా గురవుతాం. కాబట్టి మరి బుద్ధి అల్పమే కదా, అలాంటప్పుడు మరి బుద్ధి నాశనం అయ్యే స్టేజ్కి వెళ్తూ ఉంటాం ఈ కామక్రోధాలతో. సో భాగవతం అది చెప్తుంది అనమాట. సరే, ఇక పాదపద్మాలకు సేవ చేయకపోతే మన బుద్ధి అల్పమేనా అని మనకు ఒక డౌట్ వచ్చింది అనుకోండి, ఆలోచన. దానికి ఆన్సర్ అంటే దాని అర్థం ఏమిటి అంటే, మరి భగవంతుడి మీద భక్తి ఆ ఆధ్యాత్మికత లేనప్పుడు మనకి పాపభీతి, దైవభక్తి పాపభీతి లేకపోతే మన ఆలోచన విధానమే రాంగ్ వేలో ఉన్నట్లు మనందరికీ తెలిసిన విషయమే అది. సో అది ఇక్కడ చెప్తున్నారు. బుద్ధి అల్పమైనది, భగవంతుడి పాదపద్మాలకు సేవ నిర్లక్ష్యం చేయడం అంటే అటువైపు దృష్టి లేనప్పుడు ఇక మన బుద్ధి ఎప్పుడు కూడా అన్యమైన మనం వెళ్ళగూడని వైపుకే వెళ్ళి ఈ అరిషడ్ వర్గాలతో మనం పతన మార్గంలోనే ఉంటాము అని భాగవతం కూడా చెప్తోంది. కాబట్టి తత్కారణంగా వాళ్ళు పతనం చెందుతారు. ఏదో ఒక కర్మలో నియుక్తుడు కావలసే ఉంటుంది జీవుడు. అయితే దివ్యసేవా కార్యక్రమంలో గనక నియుక్తుడు కాకపోయినట్లయితే లౌకిక కార్యాల్లోకి పతనం చెందవలసిందే. మరి అంతే కదా. సో అన్ని దివ్య సేవలే ఎక్కడ చేస్తాం, మన మామూలు పనులు కూడా ఉంటాయి అని మనకి మళ్ళీ ఏదైనా సందేహం వచ్చిందనుకోండి. దివ్య సేవ అంటే మన బాధ్యతను నీ స్వధర్మాన్ని నువ్వు నిర్వర్తించు. కానీ ఎలా నిర్వర్తిస్తావు? మదర్థం నాకు అర్పించి చెయ్యి, నువ్వేది చేసినా అని చెప్పి మనకి భగవంతుడు చెప్తారు. నువ్వు దానం చెయ్యి, యజ్ఞం చెయ్యి, తపస్సు చెయ్యి, నువ్వు ఏదైనా తిన్నా సరే, ఆఖరికి నువ్వు ఏది చేసినా సరే నాకు అర్పించి చెయ్యి. నువ్వు అలా చేసావంటే నువ్వు కర్మబంధాలు అంటుకోకుండా నువ్వు నాకు నా ధామానికి వస్తావు అని చెప్పి భగవద్గీతలో మనం చూస్తాం ఆ శ్లోకం. కాబట్టి ఆయన చెప్పేది ఏమిటి అంటే, ఆ దివ్య సేవా కార్యక్రమంలో నియుక్తులం అవ్వడం అంటే మన స్వధర్మాలను భగవంతుడికి అర్పించి చేస్తే అది దివ్య సేవే అవుతుంది. కాబట్టి దివ్య సేవా కార్యక్రమం అలా కాకుండా స్వార్థంతో భగవంతుడిని మనం తలుచుకోకుండా మనం భగవంతుడికి అర్పించి చేయడం అంటే ఇంకొక విషయం ఏమిటి, అది ధర్మ మార్గంలో భగవత్ ప్రీతి అర్థం చెయ్యాలి అని అర్థం. సో భగవంతుడికి అర్పించి మనం ఏదైనా చెడు పని చేస్తే ఇంకా అది కరెక్ట్ ఎలా అవుతుంది? భగవంతుడికి అర్పించాం కాబట్టి ఏదైనా చేయొచ్చు కదా అని ఇలాంటి వాదనలు గనక మనం మొదలు పెట్టామంటే అది ఎలా కరెక్ట్ అవుతుంది? భగవంతుడికి అర్పించామంటే ఏమిటి అర్థం? మనం ధర్మ మార్గంలో ఆయనకు ప్రీతి కలిగించే విధంగా చేయాలి. ఎవరికైనా ఏదైనా ఇచ్చాము అంటే వాళ్ళకి నచ్చేది ఇస్తాం కానీ వాళ్ళకి నచ్చనిది ఇస్తామా? భగవంతుడికి ఇచ్చామంటే భగవంతుడికి ప్రీతి ఏది కలిగిస్తుందో ఆ రకంగా మనం ఆ పనిని చేయాలి. అందుకే భగవత్ ప్రీత్యర్థం మనం కర్మనొనరించాలి సో అని చెప్తారు. కాబట్టి అప్పుడు అది దివ్య సేవ అవుతుంది. ఎప్పుడైతే భగవంతుడికి సమర్పించి ఆయనకు ప్రీతి కలిగే విధంగా మనం ఆ పనిని చేస్తామో అప్పుడు అది దివ్య సేవ. సో భగవంతుడికి ప్రీతి కలిగే విధంగా ఎలా చేస్తాం అంటే ధర్మ మార్గంలో నువ్వు చేయి, అదే భగవంతుడికి ప్రీతి కలిగించే విధానం. కాబట్టి ఈ దివ్య సేవలో నువ్వు నియుక్తుడు కాకుండా ఈ లౌకిక కార్యాల్లోకి వెళ్ళావు అంటే మరి నువ్వు స్వార్థంతో కామ క్రోధ లోభ మోహ మద మాత్సర్యాలతో చేశావు అంటే మరి పతనం చెందవలసిందే. సరే, భగవత్ కార్యాలు చేసినప్పుడు ఎలాగో భగవత్ కార్యాలు చేస్తాం అంటే భగవంతుణ్ణి మనం అర్చించిన, పూజించిన, లేదంటే ఏదైనా మనం మంచి కార్యానికి భగవత్ సేవకు మనం చేయగలిగింది చేసినా సరే అది ఎలాగూ దివ్య సేవా కార్యక్రమం అవుతుంది. కానీ అవే కాకుండా మనం రోజువారీ కూడా కొన్ని బాధ్యతలు కర్మలు చేయాల్సి ఉన్నప్పుడు ఆ కర్మలను ఈ రకంగా మీరు చేయండి అని భగవద్గీతలో మనకి నాకు అర్పించి చేయండి అని భగవంతుడు చెప్పడం జరిగింది. కాబట్టి ఈ లౌకిక కర్మల్లోనికి మనం గనక పతనం అయిపోతే అవి చేస్తూ అంటే సరి అయిన విధానం నాకు స్వార్థ మెంటాలిటీతో చేసామనుకోండి, భగవంతుడి ఆయనకు అర్పించి ఆయన ప్రీత్యర్థం చేయకుండా మనం ఇలా సరి అయిన ఆలోచన విధానం లేకుండా గనక మనం ఈ కర్మలు చేసినప్పుడు మరి ఈ జన్మ మృత్యు వలయం నుంచి విముక్తి కావాలంటే అది రాదు.
ఇక్కడ కపిల భగవానుడు కూడా నా కరుణ లేనిదే అని పలికాడు. అంటే నాణ్యత్ర మద్భగవత అని చూసాం కదా శ్లోకంలో మనం, అదే స్టార్టింగ్ నాణ్యత్ర మద్భగవత అంటూ. కాబట్టి అన్యమైన విధానంలో గనక మరి చేసినట్లయితే అని పలికారంటే ఇక్కడ భగవానుడుగా దేవదేవుణ్ణి అని చెప్పి ఆయనే భగవత అన్నారు. అంటే దాని అర్థం ఏంటంటే భగవానుణ్ణి, దేవదేవుణ్ణి అని ఆయన పేర్కొనబడ్డారు. అలాగే షడ్గుణైశ్వర్య పూర్ణుడు అని కూడా మనకి తెలుస్తోంది ఆ మాటల వల్ల. కాబట్టి ఆ కారణంగా మనిషి జన్మ మృత్యు వలయం నుంచి ఉద్ధరింప పూర్ణంగా సమర్థుడై ఉన్నారు. ఎవరు? భగవంతుడు. ఎందుకు అంటే ఆయన షడ్గుణైశ్వర్య పూర్ణుడు. ఆ తర్వాత పరమ పురుషుడు, పురుషోత్తముడు కాబట్టి ఆయన ప్రధాన అని కూడా ఆయన్ను పిలుస్తారు. ఇక్కడ ప్రధాన అనే మాట కూడా ప్రధాన పురుషేశ్వరాత్ అన్నారు. అంటే ప్రధాన అంటే ఏంటి? మామూలుగా ప్రధానమైనది అంటే ఇంపార్టెంట్, ఇది చాలా ప్రధానం అంటూ ఉంటాం. అంటే ఫస్ట్ అని. అంటే భగవంతుడు ఆదిదేవుడు, ఆయనే అన్నిటికీ కూడా ఆది సోర్స్ కాబట్టి ప్రధాన పురుషేశ్వరాత్. అంటే ప్రకృతి పురుషుడు రెండిటికి, ప్రకృతి పురుషుడికి కూడా ఆయన ప్రభువు, రెండింటికి కూడా. అంటే ఆదిదేవుడు, అందుకని ప్రధాన పురుషుడు, ప్రధాన పురుషేశ్వరాత్ అనే మాట కూడా అక్కడ వాడారు. సో ఈ రకంగా భగవంతుడిని ఇక్కడ వర్ణించారు కాబట్టి భగవంతుడని, అలాగే ప్రధాన పురుషేశ్వరుడని, మరి షడ్గుణైశ్వర్య పూర్ణుడని, ఇవన్నీ మనకు ఈ విషయాన్ని సూచిస్తున్నాయి. ఏది? భగవంతుడే చివరికి ఆ జన్మ మృత్యు వలయం నుంచి విడుదల చేసేది అన్న విషయం. అలాగే అందరి పట్ల సమత్వం ఉంది భగవంతుడికి. నాకు ఎవరైనా ఒకటే, అందరూ, నేను ఒకరి పట్ల పక్షపాతం లేదు అని భగవద్గీతలో కూడా మనం చూస్తాం. అయితే మరి తనను అక్కడ కూడా ఇదే చెప్తారు, అయితే నన్ను శరణు పొందిన వాడి ఎడల నేను ప్రత్యేకమైన అనుగ్రహాన్ని కలిగి ఉంటాను. అక్కడ ఏం చెప్తారు? ఎవరైతే నన్ను శరణు వేడతారో అతను నాలో ఉంటాడు, నేను వాళ్ళల్లో ఉంటాను అని అంటారు. అంటే అదేమిటి? భగవంతుడు అందరిలోనూ పరమాత్మ రూపంలో ఉన్నాడుగా, మరి మనందరిలోనూ లేరా, వాళ్ళల్లోనే ఉంటారా అనే సందేహం వచ్చిందనుకోండి మనలో ఎవరికైనా. సో దానికి ఆన్సర్ ఏంటంటే, ఇప్పుడు ఉదాహరణకి ఎలక్ట్రిసిటీ ఉంది, అది అంతటా మన ఇంట్లో అన్ని వైరుల్లోనూ పాకుతూ ఉంది. కానీ మనం ఆ బల్బుని కనెక్ట్ చేస్తే గానీ బల్బు వెలగదు. ఎలక్ట్రిసిటీ ఫ్లో అవుతుంది కదా వైరుల ద్వారా అని చెప్పి మనం ప్లగ్స్ అన్ని తీసివేసామనుకోండి, అప్పుడు లైట్ ఎలా వెలుగుతుంది? లేదంటే మనకి ప్లగ్ ఉన్న లైట్లు లేకుండా పైన స్విచ్ వేస్తే వెలిగే లైట్లు ఉంటే స్విచ్ వేయాలి. స్విచ్ వేయందే నీకు లైట్ ఎలా వెలుగుతుంది? కాబట్టి ఇప్పుడు ఒక ప్లగ్ తీసుకువెళ్ళి అది ఉచ్చితేనే ఇక్కడ లైట్ అనేది వెలుగుతుంది. కాబట్టి ఆ ప్లగ్ దానిని తీసుకువెళ్ళి గుచ్చటం, ఇదే భగవంతుణ్ణి మనం పొందటానికి చేసేటటువంటి సాధన. ఎప్పుడైతే మనం గుచ్చామో, మనం ఆ బ్రహ్మతత్వాన్ని తెలుసుకునే స్టేజీ, ఆ శరణాగతి స్టేజీ వచ్చినప్పుడు, ఆ కంప్లీట్గా ఆ కనెక్షన్ వచ్చినప్పుడు లైట్ బల్బు వెలుగుతుంది. అవునా? అలాగే మనం ఎప్పుడైతే ఆ భగవంతుడితో ఆ కరెక్ట్ అయిన కనెక్షన్లోకి వెళ్తామో, మరి అప్పుడు భగవంతుడిని మనం ఎక్స్పీరియన్స్ చేయగలుగుతాం. ఆ రకంగా ఆయనతో మనతో ఆయన మరి కాంటాక్ట్లోకి రావడం అనేది జరుగుతుంది. కానీ మరి ఆ కాంటాక్ట్ ఉన్నదని తెలిసినా కూడా మనం ఎక్స్పీరియన్స్ చేయలేకపోతున్నాం. అది ఈ మాటకు అర్థం. నేను వాళ్ళల్లో ఉంటాను, వాళ్ళు నాలో ఉంటారంటే మేము ఎప్పుడు కంప్లీట్ కాంటాక్ట్లో అలాంటి భక్తుడు నాతో ఉంటాడు. ఎందుకంటే నా తత్వాన్ని అతను చవిచూడగలిగాడు కాబట్టి, ఆ ప్యూర్ ఆత్మతత్వాన్ని అతను చవిచూడగలిగాడు, సచ్చిదానంద తత్వాన్ని. తద్వారా అతను భగవంతుడి మీద మరి ఆ ప్రేమతో, శరణాగత తత్వంతో ఉన్నాడు కాబట్టి ఆ శుద్ధ భక్తి లక్షణాలతో అతను భగవంతుణ్ణి ఎక్స్పీరియన్స్ చేయగలిగాడు. అప్పుడు మరి అప్పటిదాకా కరెంట్ ఉన్నా కూడా నీకు ఆ కాంటాక్ట్ లేకపోతే లైట్ బల్బ్ ఎలా వెలుగుతుంది? అలాగే మనందరిలో కూడా భగవదంశం ఉన్నా కూడా మరి మనం ఈ ప్రాపంచిక విషయాలను, ప్రలోభాలను
రాగద్వేషాలను కంప్లీట్ గా పక్కకి నెట్టినప్పుడే, ఆ కామం అనే ముసుగును తొలగించినప్పుడే మనం ఆ భగవత్ వెలుగును మనలో చూడగలుగుతాము, మనకది రాగలుగుతుంది. కాబట్టి అది ఇక్కడ చెప్తున్నారనమాట నన్ను. సో అందుకని భగవంతుడు వాళ్ళ పట్ల ప్రత్యేకమైన అనుగ్రహం కలిగి ఉంటాడు అన్నదానికి కానీ, లేకపోతే నేను వాళ్ళల్లో వాళ్ళు నాలో ఉంటారు అన్నదానికి కానీ అర్థం అది. సో భగవంతుడు సర్వుల ఎడల సమంగానే మరి వ్యవహరించినా కూడా ఆయనకి శత్రుమిత్రులు లేరని భగవద్గీతలో కూడా మనం చూసాము. అలాగే ఎవరైతే తనను శరణు వేడతారో వాళ్ళ పట్ల ఆయన ఆ రకమైనటువంటి అనుగ్రహాన్ని చూపిస్తారు. కాబట్టి ఎందుకు ఆ శరణు వేడిన వాళ్ళు కరెక్ట్ అయిన కాంటాక్ట్ లో ఉన్నారు కాబట్టి, సరి అయిన లక్షణాలతో శుద్ధతత్వంతో ఉన్నారు కాబట్టి, ఆ శుద్ధతత్వమే భగవత్ తత్వము. అది ఉంటేనే మరి భగవంతుడిని ఎక్స్పీరియన్స్ చేయొచ్చు, భగవంతుడిని పొందొచ్చు. కాబట్టి కేవలం ఆయనను శరణు వేడటం ద్వారా మనిషి జన్మ మృత్యు వలయం నుంచి బయటపడగలడు. లేని ఎడల అతను మరి జన్మ జన్మలకు అనేక సార్లు ఇతర ముక్తి విధానాలను ప్రయత్నించవలసి వస్తూనే ఉంటుంది అని చెప్పి ఇక్కడ వివరిస్తున్నారంటే, ఫైనల్ గా భక్తి తత్పరత శరణాగత తత్వం లేనప్పుడు ఇక నువ్వు వేరే ప్రయత్నాలు ఎన్నైనా చెయ్యి, కానీ ఆ శరణాగత తత్వం ఉన్నప్పుడే, భగవంతుడిని మనస్ఫూర్తిగా మనం శరణు వేడినప్పుడే ఈ ముక్తి అనేది ఆయన ద్వారా మనకు లభిస్తుంది అని ఈ శ్లోకంలో మనకు వివరించారు. సో అది ఈరోజు మనం 41st శ్లోకాల్లో నేర్చుకున్న విషయం. సో శ్లోక మీనింగ్ వరకు చూస్తే మళ్ళీ సర్వశక్తి సంపన్నుడను సమస్త సృష్టికి ఆది కారణమైన దేవదేవుణ్ణు అయిన నన్ను, సమస్త జీవులకు పరమాత్ముడునైన నన్ను కాకుండా అలాంటి నన్ను కాకుండా అన్యమైన దాన్ని ఆశ్రయించిన వాళ్లకు మరి భయంకరమైన ఈ సంసార భయం మరి తొలగదు అని చెప్పి శ్లోకానికి మీనింగ్. హరే కృష్ణ. మరి ఇంతటితో క్లాసు విందాము. తర్వాత అక్షయ తృతీయ గురించి నిన్న చూసాము. ఆ పోస్టింగ్స్ అన్ని మీకు వాట్సాప్ గ్రూప్ లో ఉన్నాయి. సో మీలో ఎవరికైనా ఏదైనా ఇచ్చే అవకాశం కానీ ఏదైనా ఉన్నట్లయితే మీకు లింక్స్ అన్ని కూడా అందులో ఉన్నాయి. అక్షయ తృతీయ మే 10వ తారీఖు ఫ్రైడే, శుక్రవారం రోజు, ఆ రోజున దానానికి ప్రత్యేకమైనటువంటి విలువ ఉన్నది అని చెప్పి మనం నిన్న చూసాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. సూర్యప్రకాశ్రావు ప్రభుజీ మీరు హ్యాండ్ రైజ్ చేశారు. అవును మాతాజీ. హరే కృష్ణ. ఒకటి క్లాస్ చాలా చాలా బాగుంది మాతాజీ. చాలా మా గెమో మా ధ్యేయం ఏమిటి లైఫ్లో అనేది చాలా చక్కగా మీరు వివరించి చెప్పారు. అదే చాలా ధన్యవాదాలు. ఇంకోటి మాతాజీ, మీరు ఇనిషియేషన్ అనేది ఒకటి పెట్టారు కదా, గ్రూప్లో యాడ్ చేశారు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ చెప్పండి. వింటున్నారు కదా, ఆ ఇనిషియేషన్ది ఎన్ని క్లాసులు ఉంటాయో అనే కోర్స్ లాంటిది అది? ఆల్మోస్ట్ 20 days పైన 3 weeks ఉంటుంది ప్రభుజీ ఆ క్లాస్. కంటిన్యూస్ గానా? రోజు ఉంటుంది. అవునా? అంటే మాకు భక్తి శాస్త్రి క్లాస్ ఉంది కదా, పరీక్ష ఉంది కదా 19th. ఓకే ఓకే సరేలేండి. అదే అరే మళ్ళా అవును, అంటే కొంచెం ఎట్లయినా అది మనసులో ఉంటుంది కదా. అదే నేను అనుకున్నాను ఏదో మన ఐడిసి కోర్స్ లాగా ఏదో 5 రోజులు అట్లా ఉంటుందేమో అనుకున్నాను. 3 weeks ఆల్మోస్ట్ ఎండ్ ఆఫ్ జూన్ 1st చెప్పారు, మర్చిపోయింది డేట్. రేపా? మే 10th అక్షయ తృతీయ రోజునే. అక్షయ తృతీయ రోజునేనా అమ్మా? సరే మరి చూస్తామా ఎట్లా ఉంటుందో భగవతేజ్. అంటే ఇనిషియేషన్ ఇప్పుడే తీసుకోకపోయినా కొంచెం తెలుసుకుందాం. ఎగ్జామ్ ఏమీ ఉండదు ప్రభుజీ మీకు విషయం. ఎందుకంటే ఇనిషియేషన్ తీసుకోవాలనుకున్న వాళ్ళకి కొన్ని విషయాలు తెలియాలి కాబట్టి ఆ విషయాలన్నీ కూడా చెప్పడం జరుగుతుంది. సో మీకు ఎంతవరకు అటెండ్ అవ్వగలిగితే అంతవరకు అటెండ్ అవ్వండి. అటెండ్ అయితే మీకు ఆ ఇనిషియేషన్ ఇంటర్వ్యూ, ఆ ఎస్ఐ రాయడం, క్వశ్చన్ అండ్ ఆన్సర్స్ అవి ఈజీ అవుతాయి.
ఆ అవునమ్మా, ఇన్ఫర్మేషన్ ఉంటుంది. వెరీ గ్రేట్, గుడ్ జంక్షన్. నిజమే. ఓకే మా, అంటే విని తర్వాత కూడా కొంచెం టైం తీసుకుని చేసుకోవచ్చు ఇనిషియేషన్ తర్వాతనే, కానీ ఇది విందామని అంటే మీరు అనుకుంటున్నాను. అంటే అందరికీ క్లాస్ ఇవ్వడం లేదు. ఆశ్రయ తీసుకున్న వాళ్ళకి మాత్రమే ఆ క్లాస్ ఇస్తున్నాము. మీరు ఆల్రెడీ ఆశ్రయ మేము తీసుకున్నాము. అందుకని మీ ఆశ్రయ తీసుకున్న వాళ్ళకి మాత్రం ఐ థింక్ అలాంటి ఎప్పటికీ వాళ్ళనే గ్రూప్ లో ఇంక్లూడ్ చేసినట్టున్నారమ్మా కదా. పెట్టుకున్నారు. ఎందుకంటే ఆశ్రయ తీసుకున్నారు అంటే వాళ్ళు ఇనిషియేషన్ కి ఎలిజిబుల్ కాబట్టి ఎలిజిబిలిటీ. నెక్స్ట్ ఓకే స్టెప్. ఓకే వాడి ధన్యవాదాలు మాత. హరే కృష్ణ. హరే కృష్ణ ప్రభు. హరే కృష్ణ మాతాజీ, చాలా బాగా చెప్పారు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదములు. హరే కృష్ణ హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. ప్రకాష్ గారు, ప్రభుజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలమ్మా. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. మీరు అప్లై చేసేసేయండి. హరే కృష్ణ రామకృష్ణ ప్రభుజీ, మీకు హోస్ట్ మీరు Yes, హోస్ట్ మాతాజీ. ఓకే. హరే కృష్ణ. హరే కృష్ణ అందరికి ధన్యవాదాలు. మాతాజీ హరే కృష్ణ. 1 minute మాతాజీ, మీరు చెప్పండి మాతాజీ. అదేం పెద్ద కష్టం ఉండదు. ఆశ్రయ తీసుకున్న వాళ్ళందరినీ అప్లై చేయమని చెప్పండి మాతాజీ, ఇనిషియేషన్ కి. ఆశ్రయ ఉంటే అందరూ పెట్టుకునే కూడా కష్టం అప్లై ఉండదు. చేయండి. మాతాజీ చెప్తున్నారు ఎక్స్పీరియన్స్ తో. సో మీరు అందరూ కూడా ఇనిషియేషన్ ఆశ్రయ తీసుకున్న క్లాస్ లో చెప్తాను మాతాజీ, ఎందుకంటే అది ఓన్లీ ఆశ్రయ తీసుకున్న వాళ్ళకి కాబట్టి. బట్ ఎవరైనా ఇక్కడ ఉంటే ఆశ్రయ తీసుకున్న వాళ్ళు మీరందరూ కూడా ఎవరినైనా మిస్ అయ్యా ఉంటే ఇనిషియేషన్ క్లాస్ అనేది ఒకటి గ్రూప్ ఉంది, వాట్సాప్ గ్రూప్. అందులో ఒకవేళ మీరు లేకపోతే మెసేజ్ చేయండి, మిమ్మల్ని యాడ్ చేస్తాం ఆ గ్రూప్ కి. సో మీలో ఎవరైనా ఆశ్రయ తీసుకుని ఆ గ్రూప్ లో మేము లేమే, మాకు ఆ గ్రూప్ లేదు, రాలేదు వాట్సాప్ గ్రూప్ అనుకున్నట్లయితే మీ నంబరు మీ నేమ్ మెసేజ్ చేస్తే మిమ్మల్ని యాడ్ చేస్తాం. మీకు మీ దగ్గర కనుక మీ ఆశ్రయ అప్లికేషన్ కాపీ ఉంటే అది కూడా పంపించండి, అప్పుడు యాడ్ చేస్తాం. బట్ ఎవరైనా ఆశ్రయ తీసుకున్న వాళ్ళు ఉంటే మాత్రం తప్పనిసరిగా ఇనిషియేషన్కి అప్లై చేయండి. చేసేది ఏదైనా అయితే వెంటనే చేయండి, ఎందుకంటే మరి టైం ఎక్కువ లేదు కాబట్టి. హరే కృష్ణ. మరి అందరికీ